台灣嘅蔡英文總統喺六四事件28周年發聲明，話兩岸之間最大嘅距離就係民主同埋自由，呼籲北京當局賦予六四新嘅意義，話台灣願意分享民主轉型嘅經驗。咁佢並且呼籲北京早日釋放民進黨前黨工李明哲。施嘉誠報導。 蔡英文星期日朝早喺社交网站发声明，话28年前嘅天安门广场上，有一群学生同市民对中国大陆嘅现实提出挑战，佢哋嘅行动启蒙咗一整个世代。蔡英文特别提到香港，话每一年喺维园举办嘅六四集会，一再彰显咗香港市民对民主嘅追求，又指嚟台湾嘅香港观光客多咗，特别系年轻人。 佢哋係嚟台灣睇民主、睇自由，而大陸各地亦都有對六四好奇、對民主充滿期盼嘅人。蔡英文指出，兩岸之間最大嘅距離係民主同自由。佢呼籲北京當局應該要以開放嘅態度嚟面對六四，可以重新賦予六四新嘅意義。而台灣願意同對岸分享民主轉型嘅經驗，又指大陸正係崛起係事實，但只有民主嘅大國先至會真正受國際敬重。 早前民进党前党工李明哲被大陆当局以颠覆国家政权罪逮捕，蔡英文指李明哲已经被拘禁超过2个月，佢趁机再次呼吁北京当局要用文明嘅方式谨慎处理呢宗案件，俾李明哲早日平安翻屋企。陆委会同民进党喺星期六晚亦都分别发表声明，呼吁北京当局反思六四，并且妥善处理李明哲事件。 国台办发言人马晓光回应话：，大陆政治、经济、社会发展情况，只有大陆人民先至最有发言权。Now TV 记者施嘉诚报道。